May you always find your way to higher ground. May you always keep your head held up high. Pretty little thing, you're a diamond in the rough, shining from within. I can tell that you're tough. Just the sight of you when I'm at my weakest point makes a world of difference, so you make me strong. Pretty little thing, you're a diamond in the rough, shining from within. I can tell that you're tough. Ordering a cup of love. 메리 크리스마스. 안녕하세요. 안녕하세요. 캠핑루타입니다. 저희가 지금 코로나가 심각해져서 밖에 나갈 수가 없잖아요. 그래서 캠핑은 하고 싶고 밖에는 못 나가고 해서 저희 집 베란다에서 크리스마스 기념 베란다 캠핑을 준비해봤습니다. 저는 어떻게 될지 모르겠는데 버틸만 하면 오늘 베란다에서 베란다 1박을 할 거예요. 제 지인들이 있는데 감성 그만하고 정체를 드러내라. 정체를 드러내고 맛있는 거 많이 먹고 술 마시고 그다음에 베란다에 캠핑하면 재밌겠다고 해서 친구이자 구독자분들의 의견을 적극 반영해서 한번 도전해 보겠습니다. 따뜻하게 옷을 입으니까 너무 춥진 않네요. 세팅을 하도록 하겠습니다. 원래 같으면 오늘 포항에 가 있어야 되는데 오랜만에 느끼는 달라. 다 됐어요? 응, 다 됐어요. Days without water along the sun-soaked road. We cross over borders, get where we are, and it's all for you. It's all for you. It's all for you. It's all for you. I did it all for you. It's all for you. It's
It's all for you. It's all for you. Nights without sleeping, 'cause you fear the night. And days without eating, 'cause it ain't enough for two. 이 집에서 보내는 네 번째 겨울. 그리고 마지막 겨울. 왜 이렇게 하면 나한테 뺏기는 거 아니야? 뺏겼네. 안 돼! 가져갔네. 짠. 이 마지막을 잘 장식해야 해. 코로나가 지금 막 1000명 넘게 나오는 데는 시국에 지켜야지. 집 밖으로 안 나가는 게 최선이다. 너무 힘들어. 집에서 너무 힘들어. 조린이랑 있으니까 저희가 말을 많이 할 사람이 필요했나 보다. 그리고 이게 미니 프레첼인데 엄청 맛있어요. 강추? 강추. 링크 따로. 링크 날게요, 여러분. 자본주의야, 자본주의. 아니 그리고 진짜 우리 남편이 요즘 오빠가 편집을 하면서 맥주 한 잔 때리면서 생라면을 그렇게 부셔 먹더라고요. 라푸남입니다, 라푸남. 다시 이렇게 소박해지셨는데 겨울 과자 생라면만큼 맛있어요. 이제 생라면을 부셔 먹잖아. 얘가 있으니까 맛있어요. 그래도 기분 좋다. 이렇게 이쁘게 꾸며서 오붓하게 시간 보내니까. 나는 진짜 자야 되나 말아야 되나 좀 계속 고민하고 있어. 여기서? 응. 할 수 있어. 파이팅. 내가 하는 거 아니니까. 매트리스 깔아야 되겠다. 알지 침. 이렇게 2020년의 겨울이 또 이렇게 지나갑니다. 아직 겨울 많이 남았긴 한데 2020년의 이런 마지막 끝을 향해 달려가고 있어. 이제 며칠 남았냐? 한 10일 남았나? 10일 남았나? 좀 맥주 소중하실게요. 저는 좀 요만큼 마시면 이제 여기 빨개지거든요. 나중에 비사 가도 이런 공간이 없으니까. 그건 좀 아쉽다. 사실 저희가 캠핑을 연애할 때도 좀 하긴 했었는데 제대로 캠핑을 한 건 사실 올해가 처음이에요. 그렇죠? 네. 올 초부터 이제 유튜브 시작하면서 캠핑도 하게 되고 코로나 때문에 힘든 와중에도 저희한테는 굉장히 2020년이 뜻깊은 그런 한 해였던 것 같아요. 두고두고 기억에 남을 것 같은 그런 한해입니다. 포스트맨이에요. 포스트맨. 열심히 방금 이름 지었어요. 포스트맨. 안녕하세요, 포스트맨입니다. 뭐 다 하고 있어요. 모든 걸. 처음에 도와주고 있었는데 어느 순간 처음에 내가 했어. 처음에 내가 했는데 나보고 편집 너무 더럽게 못한다고 그렇게 욕을 하더니 본인이 하시기 시작해서 지금의 뭐 이 정도까지. 저희 요즘 감성 캠핑 채널로 급부상은 아니고 조심스럽게 조금씩 올라가고 있는 거 맞지? 방금 2개 더 내려왔다니까. 방금 지어졌어요. 이름 포스트맨이라고. 방금 700명 지금 생기니까 이름이 생기네. 포스트맨 괜찮아. 캠핑을 하게 되면서 또 많은 사람들 만나서 맞아. 그게 너무너무 좋았던 것 같아요. 또 캠핑 하시는 분들이 또 그런 말씀 많이 하시는데, 그러니까 좋은 인연을 캠핑을 통해서 또 만날 수 있어요. 물론 안 좋은 이유도 있지만
많은 배려심도 뛰어나시고 또 감성도 뛰어나시고 또 능력 자체가 뛰어나시고 캠핑을 하면서 알게 되고 더 친해지게 되고 그렇게 된 사람들이 오래 많았지. 생겨서 참 좋았어요. 그런 점이 가장 좋았던 것 같아요. 가족이 함께 즐기는 취미를 가지고 있다는 거 좋은 것 같고 또 우리가 캠핑 레터라는 거를 운영을 하면서 수익은 한 푼도 없는데 쓰기만 쓰고 있지만 하고 있지만 뭐 유튜브 채널로서의 의미도 있지만 또 우리 가족의 추억을 쌓는 그런 목적도 있죠. 돈을 벌지 못했지만 그래도 즐거웠다. 맞아. 2021년에는 또 어떤 일이 생길지, 어떤 일들이 우리를 기다리고 있을지 기대가 많이 됩니다. 그런 의미에서 짠. Round. Cheers. 짠. 우리 가족의 그냥 모습들 너무 감성이나 음악 아름다운 음악이나 자연보다는 사실은 재미있게 행복하게 살고 있는 우리 가족의 있는 그대로의 모습 그걸 유튜브에 담는 그런 영상들 브이로그인데 진짜 브이로그 같지 않아서 사실은 때까지는 좀 우리가 어떻게 캠핑하는지를 진솔하게 보여줄 수 있는 또 리얼하게 좀 더 진정성 있는 그런 캠핑을 하고 싶고 이 캠핑이라는 장르에서 캠핑 레터가 다양한 경험을 또 공유하는 것도 나는 또 괜찮은 방향이다 생각하고 왜 이렇게 있지 근데? 나는 캠핑 레터에 대해 진지해. 굉장히 우리 포스트맨 굉장히 지금 진지하고 무게가지고 이게 긴장하셨어요? 아니 잘 들렸다. 잘 준비를 한번 해보도록 하겠습니다. 저희는 캠핑 레터 였습니다. 굿밤. 포스트맨 너무 멋있었던 것 같아. 대박. 너무 멋있었다. 포스트맨 나 너무 잘 찍은 것 같아. 포스트맨 끝. 나는 잘 준비를 해보자. 잘 준비를 해보자. I can see the snowflakes fall. I can hear the sleigh bells call. They're saying it's time to have a merry holiday. What a feeling! Now it's time for Christmas. And Christmas is my favorite time of year. It's beginning to look like all my wishes are coming true. That's why I cheer. I've been busy decking the halls. I've been kind to big and small. And now it's time to have a merry holiday. What a feeling when it's time for Christmas. Let's sing a carol and we'll bring it here. Let's sing a carol and we'll bring it here. Let's sing a carol and we'll bring it here.
got smoke in their eyes from nothing but joy.